일단 진심으로 감사드리고요. 이렇게 큰 공연장에서 받으니까 사실 좀 무슨 말을 해야 될지 잘 생각이 안 나지만 일단 저 CK 조규 대표님 너무 감사드리고요. 그리고 저를 도와주시는 우리 스태프 코디 누나 그리고 형 메이크업 스태프들 너무나 감사드리고요. 그리고 마지막으로 제 팬분들, 학자들 너무나 사실 팝팬이라는 제도는 재작년 그리고 작년 그리고 올해 2022년도에도 이렇게 계속 받게 되었습니다. 근데 그 이유는 바로 소개자분들이 이렇게 해주셔서 학자분들께 영광을 모두 다 돌리도록 하겠습니다. 그리고 정말 마지막으로 제가 조심스러운 말씀이 있습니다. 현재 경연 프로그램을 이고요. 많은 분들께서 홍보 많이 해주시고 경연 전술 프로그램도 많이 봐주셔서 감사하겠습니다.